밤새 길에 앙증맞게 피어있는 꽃이 있어서 다가갔더니 헉, 온 들판을 뒤덮고 있네요. 작년까지만 해도 여기에 억새풀이 많았었는데 한동안 포크레인이 제초 작업을 하더니 그때 주인이 바뀐 걸까요? 엄청난 기세로 강변이랑 논둑을 점령하고 있는 이 식물의 이름은 가시박이라고 하는군요. 이름에 걸맞게 엄청 많은 가시가 붙어 있네요. 장갑을 끼고 열매를 던지면서 캐치볼 놀이를 해볼까 했는데 가시가 장난이 아닙니다. 놀이는 못했지만 새로운 식물을 알게 되었어요. 너무 많이 번져서 은근히 걱정했는데 괜한 걱정을 했네요. 벼가 익어갈 무렵 논둑에는 방동산이가 익어갑니다. 줄기로 작은 받침대를 만들어 볼까 생각하고 일단 시도해 봅니다. 줄기가 세모꼴이라 세 면을 잘라 주었는데요. 제 생각이 짧았습니다. 풀은 빨리 마르고 시든다는 사실을 잊고 있었네요. 그래도 시작은 했으니 하는 데까지 해봐야겠죠? 지그재그로 끼우면서 여러 번 시도하다가 인내심의 한계를 느끼고 포기. 그러나 다음번엔 줄기째로 해봐야겠다는 생각을 합니다.